এই, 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 জলদি আয়। ভাই, দৌড়াইছ। স্যার, আমি খেলাই না, স্যার। ওই দিন আপনি আমারে জিও করছলা। হ্যাঁ, ভাই। ও মানতো না, আমি খেলাই না, স্যার। দাঁড়াও, দাঁড়াও। কোনো তোর একটা ইন্টারভিউ দিই, দাঁড়াও, লামো। আস্তে আস্তে কও। মাথা, মাথা নিতে। আপনি কই থেকে আইছা? রুয়াত, রুয়াত, রুয়াত। ও, কাজো গেছিল, ধান রুয়াত। হ্যাঁ, কাজো গেছিল। আচ্ছা, শুনো। হ্যাঁ। অন্য শুনছি একটা কমপ্লেন পাইছি আমরা, ছোট ছোট বাচ্চারা আছে। হ্যাঁ, হ্যাঁ। ইতায় বুঝি ওলা পাবজি দেখইন, মোবাইল দেখইন। এবার রাত্রে মোবাইল না দিলে ঘুমাইন না, বুঝছো নি? ওই, ওইটা ফারা দেখইন, ঠিক আছে। দেখইন না নি? ঠিক আছে, হ্যাঁ। অন্য যেন তোমার, আপনার নাম কিতা? নাম কিতা? আব্দুল মান্নান। এই তো, এই তো। আপনার ছেলে একটা দুনিয়া ছুটি আমার বাদে আনছেন কেন নি? হ্যাঁ, হ্যাঁ, হ্যাঁ। এখন কি খেলায় নি? না, আজকে আর খেলায় নি। খেলায় নি? খেলায় নি। জানি। আমরা শুনো, হ্যাঁ। যদি কোনো কি খেলাধুলা করেন, আমরা একটা ইনফরমেশন দিও, হ্যাঁ? হ্যাঁ, হ্যাঁ, আচ্ছা, আচ্ছা, যাও, ঠিক আছে, যাও, ঠিক আছে। বা স্কুলো যাইন না, মানে খালি মোবাইল চাবার থাকইন, যদি ইলা কোনোটা থাকে, আমরা একটা ইনফরমেশন দিবা। শুনো, আচ্ছা, আচ্ছা, আচ্ছা। মাত অইছে কি, আমরা কিতা করি জানো নি? এখন অইছে কিতা জানো নি, এই মোবাইলে পুরা সমাজটা ধ্বংস করি দেয়। বাচ্চারার মাথা থাকি পড়াশোনা যার গিয়া। ওগুতা কিছু চেক নেই রে বা। আর এরা তো বেশিরভাগ খালি মোবাইল লিয়ে ব্যস্ত। আপনাদের যেটা নিছিলাম, দূরে ছেলে যেটা নিছিলাম, হ্যাঁ, এটা স্কুলে যায়নি? হ্যাঁ, স্কুলে যায়। যায় না নি? হ্যাঁ, স্কুলে যায়। যদি যায় না, তাহলে আমার ফোন নম্বর তো আছে। হ্যাঁ, ফোন নম্বর বলি, হ্যাঁ, ঠিক আছে, ঠিক আছে। আও গিয়া, আমরা রিপোর্ট জানাইবা, হ্যাঁ? হ্যাঁ, ঠিক আছে। কষ্ট করলাম। হ্যাঁ, না। কষ্ট করলাম। হ্যাঁ। ঠিক আছে স্যার, ইগুরে অ্যাকশন নেওয়া কামো লাগছে। ওই, ওই। হো, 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 বাচ্চাটা, হো, হো। এই, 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 জলদি আয়। ভাই, দৌড়াইছ। স্যার, আমি খেলাই না, স্যার। ওই দিন আপনি আমারে জিও করছলা। হ্যাঁ, ভাই। ও মানতো না, আমি খেলাই না, স্যার। আচ্ছা, তো দৌড়াস কেনে? আচ্ছা। ভালা অই গেছে না নি? ইগু বাচ্চা তো, ও তো থানাত দেখলাম বাক্কা আগে। এখন খালাস নি? জি না, স্যার। আর শুন, তে দৌড়িলে কেনে আমরা দেখিয়া? স্যার। তোর নাম কিতা? কাবিল হোসেন। কাবিল হোসেন না নি? অয়, ওই তো, ওই তো। কদিন ছুটি আইছে না নি? এরে, অন্য আমার কি কি খেলায় আমার তুই আর কইয়া দিস না। তোর লগর যেতায় খেলাইন, ওটা দুগু চাইরগুর নাম ক বা খানো গেলে এরারে পাওয়া যাইবো। স্যার, ও অন্য এক বাড়ি খেলাইন স্যার। আপনারা আউক্কা, আমি দেখাইয়া দিই। চল, চল, আও, আও। চলো। আচ্ছা, চল। স্যার, ও বাচ্চা। ও, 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 জি, ও, স্যার, ও, স্যার, ও, ও, স্যার। চল, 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 চল। দেখছেন, ও ছোট বাচ্চা ওগুলা তো মোবাইল, হ্যাঁ? ও স্যার, আর খেলাইতাম না, ও স্যার। ও স্যার, আর খেলাইতাম না। কিতা লাগি? তুই স্কুলে যাস নি? হ্যাঁ? তোর পড়িবার সময়? হ্যাঁ? চলো, চলো। খেলাইতাম না। চল। হাত নিয়ে আস, চল, হাত দিয়ে আনবা। দেখ না, ছোট বাচ্চা। হ্যাঁ? উঠো, উঠো। ও স্যার, আর খেলাইতাম না। হ্যাঁ? স্যার, স্যার। তোরা দম লইন, স্যার। না, না, তা দে, তা দে। থানাত। আমি আর খেলাইতাম না। কিতা লাগি? আর খেলাইতাম না। হ্যাঁ? আর খেলাইতাম না। ধরো, তুমি কে, তুমি কে? আমি তার চাচা। তো এই যে ছোট বাচ্চা যে মোবাইল দেখে, পাবজি খেলায়। স্কুল বাদ দিয়া। আজকে ইগুর তো এখন স্কুল পড়ার সময়। এখন যে ওগু, এখন আমরা ঘরো গিয়া ধরলাম তারে, গিয়া পাইলাম মোবাইল দেখে। ও বাচ্চা যখন মোবাইল দেখে, এই বাচ্চা কদিন বাদে কিতা অইবো বুঝতে পারি। এই বাচ্চা যদি এখন তাই যদি তার মাথা যদি পড়াশোনা ঢুকে না, পড়াশোনা করে না, তো দুদিন বাদে গিয়া তার মা বাবারে মারবো, চুরি করবো, ডাকাতি করবো, ডাকাত বনবো। ইগু পড়ার সময় মোবাইল কেনে? ইগু থানাত নিয়া গিয়া। Sir, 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 sir. হ্যাঁ, 40,000 টেকা ছুটি আনবায়। এখন থানাত নিয়া আনবায় গিয়া। স্যার, চলো। বাদ দিন, স্যার। আর খেলতো না, হ্যাঁ? আমি শাসন করবো, স্যার, আর খেলতো না, হ্যাঁ? আর খেলতো না, স্যার, শাসন করবো আমি। শাসন করবায় নি? করবো, স্যার, শাসন। তুমি তো কমপক্ষে তো তুমি গার্জিয়ান পক্ষে দেখতে লাগে। তোমার বড় ভাইরে কইও দেখতা। ইলা বাচ্চা যদি আমরা আরেকবার পাই করিতে, বাচ্চা তুই গার্জিয়ান লইয়া আইম গিয়া। আর খেলতো না, স্যার, আর মোবাইল পাইতো না। এখন তো পড়াশোনার সময় তুমি না বেইনস করতে মোবাইল দিয়া। হ্যাঁ? তো নাম কিতা কও? নাম কিতা? শাহরুল। শাহরুল, না নি? আর তার বাবার নাম? ফয়জুল হক। ফয়জুল হক, না নি? জি। আচ্ছা, তোমার ফোন নাম্বার দেও চাইন। লইন। কও। 80। হ্যাঁ। অইছে। মাত অইছে গিয়া, যদি আমরা খেত পাই, জি। আচ্ছা, ছাড়িয়া আইতাম না কিন্তু। লইয়া যাও। আর খেলতো না। যাও। ও স্যার, ও স্যার, ও স্যার, ও স্যার, ও স্যার। স্যার, ও ভাই। কিতা অইছে? চিল্লাই কি? স্যার, আপনারা যেন কাজ যেটা কররা, আমার খুব ভালা লাগছে। ইলা যুদিন করইন না, আমরা সমাজর যত ছোট ছোট বাচ্চারা আছইন, সব নষ্ট অইযিবা, পড়াশোনা করতা নায়, তার ভবিষ্যৎ অন্ধকার অইযিবো পুরা। শুনো, বহুত ভালা লাগলো আপনার মাত শুনিয়া। কিছু মানে খারাপও পাই যে তারা বাচ্চা ধরিয়া নেই গিয়া। মাত অইছে কি, একটা বাচ্চা যদি একবার ধরিয়া নেই গিয়া, তে তো আমি কিন্তু বাচ্চা ছাড়মু আমরা, কিন্তু বাচ্চাটা কিন্তু সতর্ক অইযিবো। সতর্ক। অনে একটা বাচ্চা নিছিলাম, ওই যে তারা ধরিয়া নিছিলাম, হে খেলায় নি আর? খেলে না। খেলে আসলে বাদ দিলাইছে। আর যদি খেলাতে আমারে কইও, আর তুমি যদি আমরারে একটা সাহায্য করো, সাহায্য না করলে আমরা আগুইতে পারতাম না। জি। ও গ্রামো দেখবায়, ছোট ছোট বাচ্চা, কোন বাচ্চাটা স্কুলো যার না, কোন বাচ্চাটা মসজিদো যার না, বুঝছো নি কথা? জি। কোন বাচ্চা টিউশনি যার না, পাবজি খেলার, হয়, হয়। এর বাদে হে তোমার মোবাইল দেখের, মোবাইল না দেখলে ঘুমায় না। ওলা কয়টা বাচ্চার আমরা ইনফরমেশন আপনে দিবায়। অ্যাড্রেস দিবা, বুঝছো নি? ও কামটা আপনারা সাহায্য করো আমরারে। আপনারা ফোন করে কইবা, আমরা এই উঠাই দিয়ে দিমু। ঠিক আছে। আর আমরা ফোন নাম্বারটা দিলাম তারে। ফোন নাম্বার ওটা লেখি লাও, 8761। আর আমরা এখন যাইতাম সামনে এক জাগাত কইয়া কেউ হে করতে দেখাই দিব। কইয়া আইগি যাই। তে আও গি, হ্যাঁ? আইগি, ওকে স্যার। আইগি। খুব ভালো হইছে, হ্যাঁ? ঠিক আছে স্যার। স্যার, ও, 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 স্যার। ও, মাতিস না, মাতিস না, মাতিস না, মাতিস না। আস্তে আস্তে লাম। এই, এই, উবা! উবা, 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 উবা। হাট। চুপ। চলো, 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 চলো। স্যার, আমরা এখানে নিয়ে যাইতাম। স্যার, আমরা এখানে নিয়ে যাইতাম। আমরা খালাই নাই কা? হ্যাঁ? ইনো বই, ইনো বই, কিতা করছো? টান, টান, লাগা, টান, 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 টান। একবারে। মিছা কথা কইও না। ভাই করতাম না, স্যার। চলো, ভাই, চলো। ভাই, স্যার, ভাই করতাম না, স্যার। স্যার, ভাই, উঠো। ভাই করতাম না, স্যার, আমরা ভাই, উঠো। উঠো, উঠো। উঠো। উঠো, উঠো, উঠো। খালাই না, স্যার, আমরা। তাড়াতাড়ি, তাড়াতাড়ি, তাড়াতাড়ি উঠো, উঠো। ডান্ডা লাগাইবার আগে উঠো। উঠো। দাদা, পুরা সমাজটা বরবাদ করে দিলাইছে। উঠো, উঠো, উঠো। আপনি কথাটা রাখুন। দেখি, দেখি, সরো। সরো, চলো। স্যার, আমরা তিনজন, স্যার, আমরা জীবনে হতাম না। স্যার, আমরা, স্যার, স্যার, আমরা চুপ! সাইলেন্ট! চিল্লাই না। তারা বাপরে কইও। তারা টাকা দিছে গিয়া। গিয়া। খবর গিয়া তারার ঘর বাড়িত গিয়া কইও। যাও, যাও, তুমি কইও, কইও বাড়ি গ্রাম থানা যাইতা। যাও, যাও, ফুয়াটা বহুত ভালা করছে কিন্তু। হয়, হয়। উঠো, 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 উঠো। স্যার, আর খেলতাম না, sir, sir. আগে যাও। আমি আটি আটি দিমু। হ্যাঁ, আমি উঠে রাখি, তুমি আটি আই। ওই, যাই না, আস্তে আস্তে। ফাল দি দিবা। না, না, আমি আছি, করে করে আছি। না, না, আপনি উঠে যান, উঠে যান। কষ্ট করে যাই, আমরা গাড়ি লিয়ে যাই তো। স্যার, আর খেলতাম না, স্যার। স্যার, আমরা আর খেলতাম না, স্যার। যাই, বইছি। ওই, চুপ! চুপ! নড়াচড়া করবা না। আমরা খেলতাম না। তারারে দেখি আইছি অনো খেলটা। এক কাম করি, স্যাররে ফোন একটা দেই, দিন তো নাম্বার দিয়া গেছলা। একটু দাঁড়াই স্যার, একটু দাঁড়াই। কল একটা আইলো নতুন নম্বরে। দেখুন, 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 তাড়াতাড়ি দেখুন। হ্যাঁ, হ্যালো, হ্যাঁ, কোন? হ্যালো, ও স্যার, ও যেন সেদিন নাম্বার দিয়া গেছলা আমারে। কইলা বাচ্চারা গেম খেললে আপনারারে ফোন দিতাম। ও খেলরা স্যার, এখন খেলরা তারা। ওই ওখানো, ওই, ও সামনে গেছেন, দোকান একটা আছে না নি? ও ওখানো, আপনারা আইন, আমি আছি ওখানো। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। ও দোকানো আইয়া, মানে, দোকানো পাইমুনি না সামনে? আচ্ছা, ঠিক আছে, আইছি আমরা, আইছি। জি, জি। ঠিক আছে। চলুন স্যার, চলুন, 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 চলুন। ও স্যার, বাইক ওটা অনো রাখি দেই, বুঝছইন নি? এটা প্রচণ্ড ফেক, বুঝছইন নি? আর মানে বাইকর ডাক শুনিয়া যাইবো গিয়া, ভাগি যাইবো। আচ্ছা, শুনো, তুমি ভালা করি অ্যাড্রেসটা পাইছো না? ওই, ওই, ও অনো দোকান কইছে, অনো টার্নিং ঘুরিয়া ও দোকান একটা আছে, ও দোকানর ওখানে। চলো, চলো যাই। আচ্ছা, তুই, আরে, আরে, রিপোর্ট সহি তো? একদম পাক্কা। চলো, চলো। দোকান তো অনো, না? ওই, ওই। ও স্যার, ও স্যার। ও, তুমি আমি মনে করছিলাম স্যার। ও সামনের দোকান। চল, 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 চল। আইতাম নি স্যার আমি? কোন বে, কোন বে? ও স্যার, ওই দোকান, দোকান। কই, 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 কই? ও স্যার, ওই দোকান। চল, চল, চল। এই, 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 এই। ওই মোবাইল কেন রে? আমি আর খেলাইতাম না। এই, স্কুল কেন? স্কুল কেন? ও বাচ্চা ওদিন বাগিছিল না? ওই, ওই। ওদিন বাগছে। ওই, ওই, ধরতে পারছি না। ও স্যার, আর জিন্দেগি খেলতাম না। হ্যাঁ? ও স্যার, আর জিন্দেগি খেলতাম না। তোমরা দোকানর সিবায় সিবায় গলিয়ে গলিয়ে বইয়া, আর কাইল থেকে পাবজি খেলাত, না আছে স্কুলো পড়াশোনা, না আছে মসজিদে পড়াশোনা। সকালে মসজিদেও যায় না, খবর পাইছি। কোন যায়? ও তো বাচ্চা, ও তো বড় কিতা টাকা দিবে না নি? হ্যাঁ? চলো। আচ্ছা, কোন যায়? ওই, এই, তুই স্কুলে যাস নি রে? ও স্যার, আর খেলতাম না। যাস নি, স্কুলো যাস নি? অয়। তে স্কুল তুই কোন সময় যাস? আজকে তো স্কুলর টাইম 12টা বাজে। তুই পাবজি খেলারে। হ্যাঁ? তোর বাবার নাম কিতা? ক, তোর বাবার নাম ক। জয়নুল। জয়নুল, না নি? আচ্ছা, আর বাদে তোর নাম কিতা? এহেমউদ্দিন। এহেমউদ্দিন, না নি? আচ্ছা, শুনো, তুমি এক কাম করিও না নি, তার বাবারে কইও তা, তাড়াতাড়ি গিয়া আনতা। পুরা সমাজরে ধ্বংস করি ফেলাই দিলা এই পাবজি খেলাইয়া। হ্যাঁ? চলো। আজকে দেখছইন, তোর পড়ার সময়, ও যদি পাবজি খেলারে, তোর মাথাত আর কিছু ঢুকবো? হ্যাঁ? মোবাইলটা সিজ করিলাই। মোবাইল দে। দে, মোবাইল দে। দেখো চাইন, কিতা এই মোবাইলটা খালি আইছে। বাবা মোবাইল আইছে, না নি? রাখো। ও মাজন, আপনার দোকানর সমস্যা, ওটা পাবজি খেলে, আপনার কোথায় দিতে পারেন না নি? চলো, চলো, চলো। দেখ রানি কিতা কাম করে, হ্যাঁ? হ্যাঁ? আচ্ছা রে। আচ্ছা, শুনো, ভাই। আমার রিপোর্টটা দিও, হ্যাঁ? আর তার বাবারে কই আনতা, উঠে আনতা। চলো, চলো। হ্যাঁ, যাও, যাও। দেখ, রাস্তা রাস্তায় ভুলিয়া খালি পাবজি খেলে। চলো, চলো, চলো। সব শেষ, সব সমাজ সর্বনাশ করিলে, বুঝছো নি? অয়, অয়, সব সময় খালি খেলা, স্কুল নাই, পড়া নাই। কিতা মুরব্বি, ভালা আছইন? ও, ভালা, ভালা। আপনে ইটা কিতা ধরিয়া নিতা? ও তো দেখইন, এখন এমন একটা জিনিস আরম্ভ অইছে সমাজো, যে ছোট ছোট বাচ্চারা গার্জিয়ান তো চেক দেইন না। ও দেখো, ও যে বাচ্চাটা, ই বাচ্চাটা পড়ার সময় জানে। অয়। কিন্তু হে কিতা করে জানইন নি? তিমুকা তিমুকা বইয়া, দোকানর সামনে বইয়া, শুধু খালি পাবজি খেলায়। পাবজি খেলায়। বুঝছইন নি? ইটা সব গার্জিয়ানর দোষ না, দেখইন। গার্জিয়ান। গার্জিয়ানকে চেক লাগবো না নি? চেক দিতে। এরপরে কিতা করবা? যে তো বাচ্চা বড় অওয়ার বাদে, ইগে তো আর লেখাপড়া করলো না, অশিক্ষিত থাকলো। অয়। মা বাপরে গালিয়াইলো, খাবাইলো না, কইলা কিতা ফুয়ার দোষ। কিন্তু দোষ সারা গার্জিয়ানর। এখন এই বাচ্চারা পুরা গার্জিয়ান চেক দিবার সময় না নি? অয়। হ্যাঁ? আমরা তো পাবজি খেলতে পাইছি, লইয়া আইছি। আর আপনে এক কাম করিও, যদি ইতা বাদে যদি পাবজি খেলায়, হ্যাঁ? অয়, অয়, আপনে আপনারে খবর দিবা। অয়, অয়, ঠিক আছে, ঠিক আছে। এই সমাজটা কই যার গিয়া, এই পাবজির কারণে। না, না, ঠিক আছে, আসলে ঠিক আছে। এটা মা বাবা চেক নি। আর যদি ইলা কুনু ফাইন, আমরা কইন জানি, হ্যাঁ? ঠিক আছে। চলো, বাইক ঘুরো, বাইক ঘুরো, তুমি তো ধরো, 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 আমি বাইক ঘুরে, ধরো, ধরো, ধরো। ধরো, বাইক ঘুরে। উঠ, উঠ, উঠ। ও স্যার, ছাড়ি দেও না, আর ইতা করতাম না। উঠ, ও স্যার, ছাড়ি দেও না। উঠ, বাইক উঠ। ইতা সবে ওলা কইন। আর সামনে যা। আরে কাম করবেন, তার বাবারে বাইরে কইবা কে, তাড়াতাড়ি আনতা। সামনে যা, ফাইন দিয়া।